ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތަ ހުރިހާ ކުދިން؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ދަރިވަރުން ވެސް ވަރަށް ޞިއްޙަތު ސަލާމަތުން ރަނގަޅަށް އުފާވެރިކަމުގަ ތިބޭނެ ކަމަށް. މިސް އަނެއްކާވެސް މިއަދު މިއުޅެނީ ތިކުދިންނަށް ދިވެހި ފިލާވަޅެއް ގެނެސްދޭން. އެގޮތުން މިއަދު ގެނެސްދޭން މިއުޅެނީ ކާރިސާޔާ ބެހޭ ގޮތުން ނޫނީ ކާރިސާއާ ގުޅޭ ގޮތުން ދެވަނަ ފިލާވަޅު. ތިކުދިންނަށް ކުލާސް ތެރޭގަވެސް ކާރިސާޔާ ގުޅޭ ފިލާވަޅުތައް ގެންދެވިފަވާނެ. އެހެންނަމަވެސް އަނެއްކާވެސް ތިކުދިންނަށް ކާރިސާއާ ގުޅޭ އެހެން ފިލާވަޅެއް ގެނެސްދިނުމަށް ތިކުދިންނާ މިއަދު މިސް މި ބައްދަލުކޮށްލީ. އެހެންމަ ހުރިހާ ކުދިންނަށްވެސް ޑީޕީއެސް ޓެލެކްލާހަށް މަރުޙަބާ. މިއަދު މިއުޅެނީ ތިކުދިންނަށް ކާރިސާގެ ތީމުގެ ދަށުން އެނަމާ ބޯޓު ކާރިސާ ގެނެސްދިނުމަށް. އެނަމާ ބޯޓަށް ވީ ގޮތް ތަފްސީލުކޮށް ތިކުދިންނަށް ގެނެސްދިނުމަށް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅަށް ފިލާވަޅަށް ތައްޔާރުވެގެން ތިބޭތި. އެހެންނަމަވެސް އަހަރުމެން ފިލާވަޅު ފެށުމުގެ ކުރިން ކުރަންޖެހޭ ކަމެއް އޮވޭ. އެހެންނު؟ އެއީ ކޮން ކަމެއް؟ ދުޢާ ކިޔާލުން. އެހެންނު ކުދިން؟ އަވަހަށް ހިނގާ ހުރިހާ ކުދިން ފިލާވަޅު ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލާފި. އެހެންވީމަ ދެން ހިނގާ މިއަދު ބަލާލަން ތިކުދިން ދަސްކުރަން ބޭނުންވެގެން މިއަދު މިއުޅެނީ ކޮން ބައިތަކެއްކަން. އެގޮތުން ފުރަތަމަ ތިކުދިން ދަސްކުރަން މިއުޅެނީ އެނަމާ ބޯޓުގެ ކާރިސާގަ ކަނޑުވުމަށްފަހު ސަލާމަތްވެފައިވާ ދަރިވަރެއްކަމަށް ބަލަންޖެހެނީ، ނޫނިއްޔާ ތިކުދިންނަކީ އެތަނުން ދަރިވަރެއްކަމަށް ބަލަން މިޖެހެނީ. ބަލާފަ އެ ދަރިވަރުގެ ރަޙްމަތްތެރިޔަކަށް ކާރިސާގަ ދިމާވި ކަންތައްތައް، އެއީ ސަލާމަތްވި ކުއްޖަކަށް އެނގޭނެތާ ދޯ؟ ކޮން ކަންތަކެއްކަން ދިމާވީ ނޫނީ ސަލާމަތްވީ ކޮން ގޮތަކަށްކަން. އެހެންމަ އެބައި ނޫނިއްޔާ އެ ކަންތައްތައް ތިކުދިން ބުނެދޭންވީ ސިޓީއެއްގެ ޒަރީޢާއިން. ދެން ސިޓީއެއް ލިޔުމުގަ ފުރަތަމަ ޖެހޭނެ އެ ހާދިސާއާ ގުޅޭ މުހިއްމު ޕޮއިންޓުތަކެއް ލިސްޓު ކުރަން. އެހެންމަ އެކަން މިއަދު ތިކުދިން ދަސްކުރަން މިއުޅެނީ. އިނގޭ ކުދިން؟ އެ ސިޓީއެއް ލިޔާއިރު ޖެހޭނެ ފުރަތަމަ ހާދިސާއާ ގުޅޭ ގޮތުން ހިނގާފަ ހުންނަ ކަންކަމުގެ މުހިއްމު ޕޮއިންޓުތައް ލިސްޓު ކޮށްލަން. ދެން އެ ލިސްޓު ކުރި މުހިއްމު ޕޮއިންޓުތަކަށް ބަލާފަ ސިޓީއެއް ލިޔަން ޖެހެނީ. އެ ސިޓީ ލިޔަން ޖެހެނީ ތިކުދިންގެ ކޮންމެވެސް ރަޙްމަތްތެރިޔަކަށް އެކަން ހިނގާދިޔަ ގޮތް ބުނެދިނުމަށް. ދެން ދަސްކުރަން ޖެހޭ ބަޔަކީ ސިޓީ ލިޔާނެ ގޮތުގެ އޮނިގަނޑު ރާވަން ޖެހޭ ގޮތް. އޭގެ މާނައަކީ ސިޓީ ލިޔާއިރުގަ އެ ސިޓީ ލިޔަން ޖެހޭ ގޮތެއް ނޫނިއްޔާ ސިޓީ ރާވަން ޖެހޭ ގޮތެއް އޮވޭ. އެޔަށް މި ކިޔަނީ އޮނިގަނޑު. އެ އޮނިގަނޑު އޮންނާނެ ގޮތްވެސް މިސް ތިކުދިންނަށް ބުނެދޭނަން. އެހެން މިއަދު ތިކުދިން ދަސްކުރަނީ ސިޓީއެއް ލިޔަން ޖެހޭ ހާލަތެއްގަ އެ ސިޓީގަ ހިމަނަން ޖެހޭނެ މުހިއްމު ޕޮއިންޓުތައް ލިސްޓު ކުރަންށާ، އަދި ސިޓީ ލިޔާނެ ގޮތުގެ އޮނިގަނޑު ރާވަން ޖެހޭ ގޮތްވެސް ތިކުދިން މިއަދު ދަސްކުރަން ބޭނުންވެގެން ތިއުޅެނީ. ދެން އެހެން މިސް އެބައިތައް ތިކުދިންނަށް ކިޔާލަދޭ. އެހެންމަ ތިކުދިންނަށް މިއަދު ދަސްވެގެން ދާނީ އިރާދަކުރެއްވިއްޔާ، އިންޝާﷲ. އެނަމާ ބޯޓުގެ ކާރިސާގަ ކަނޑުވުމަށްފަހު ދެން ސަލާމަތްވި ކުއްޖެއްގެ ގޮތުގަ ތިކުދިންގެ އެހެން ރަޙްމަތްތެރިޔަކަށް އެ ކާރިސާގަ ދިމާވި ކަންތައްތައް ހިނގި ގޮތް ބުނެދިނުމަށް ސިޓީއެއް ލިޔުމުގަ ހިމަނާނެ މުހިއްމު ޕޮއިންޓުތައް ތިކުދިން ލިސްޓު ކޮށްލާފަ، ހަމައެއާއެކީގަ ސިޓީ ލިޔާނެ ގޮތުގެ އޮނިގަނޑުވެސް ރާވަން ޖެހޭ ގޮތް ތިކުދިންނަށް އިރާދަކުރެއްވިއްޔާ ދަސްވެގެން ދާނެ. ދެން ހިނގާ އެނަމާ ބޯޓުގެ ކާރިސާ ހިނގަން ދިމާވި ސަބަބު ނޫނީ އެ ކާރިސާ އަހަރެމެން ބަލާލަމާ ނޫނީ ކިޔާލަމާ. ފުރަތަމަ މިއޮތީ ކާރިސާ ހިނގި ގޮތް. އެގޮތުން 2004 ވަނަ އަހަރު މާޗު މަހުގެ 17 ވީ ބުދަ ދުވަހު އިރާކޮޅުގެ ވަގުތެއްގަ ތިނަދޫ އެނަމާ ބޯޓު ބަންޑުން ޖަހާލި ހާދިސާގެ ހަބަރާ ގުޅިގެން މުޅި ތިނަދޫ ރުއިމުގެ އަޑުން ގުގުމާލި ކަމަށް މިވަނީ. އެއީ ވަރަށް ހިތާމަވެރި ހާދިސާއަކަށް ވީތީ، އެރަށުގެ ވަރަށް ގިނަ ބަޔަކު މަރުވެ ދިޔައީތީ. ދެން އެގޮތުން ގާފަލި ވިލިނގިލީގަ އޮތް ފުޓުބޯޅަ މެޗެއް ބެލުމަށް ފަހު 122 މީހުން ގޮވައިގެން ތިނަދުއަށް ދަތުރުކުރި މި އެނަމާ ބޯޓު. ދެން އެނަމާ ބޯޓު ބަންޑުން ޖަހާލުމާ ގުޅިގެން 23 މީހުން މަރުވެގެން ދިޔަ، އަދި ދެ މީހަކަށް ވީ ނުވީއެއް ނޭނގި ގެއްލިގެން ދިޔަ ނޫނީ ގެއްލުނު. ދެން އެއްރަށަކަށް ނިސްބަތްވާ އެތައް ބަޔަކު މި ހާދިސާގަ މި އެމީހުންގެ ލޯބިވާ އާއިލާތަކާ ވަކިވެގެން ދިޔައިރު، މަރުވި މީހުންނާ މަރު ނުވެ ސަލާމަތްވި މީހުންގެ ތެރޭގަ އެއް އާއިލާއަކަށް ނިސްބަތްވާ މީހުން ވެސް ހިމެނޭ. ދެން އެގޮތަށް ސަލާމަތްވި މީހުން ތެރޭގަ ހިމެނޭ ކުއްޖަކަށް ތިކުދިން ވާންޖެހޭނެ ސިޓީ ލިޔާއިރު. އިނގޭ ކުދިން؟ ދެން މި ފެންނަނީ ތިކުދިންނަށް އެ ހާދިސާގަ އެނަމާ ބޯޓު ބަންޑުން ޖަހާލާފަ އޮތް މަންޒަރެއް، އަދި މަރުވެގެން އެތަނުން ނެގި މީހުންގެ ބައެއް މަންޒަރު. ދެން މި ހާދިސާގަ ފަތަން ދަންނަ އެތައް ބަޔަކު މި ދުނިޔެއާ ވަކިވެގެން ދިޔަކަމަށްވޭ. އަދި މި ހާދިސާގަ އެންމެ ހަގު ކުއްޖެއްގެ ގޮތުގަ ސަލާމަތް ކުރެވުނީ އެންމެ 3 މަހުގެ ތުއްތު ކުއްޖެއް. މިވެސް ﷲގެ ޤުދުރަތްތެރިކަން. އެހެންނު ކުދިން؟ ކުޑަކުޑަ 3 މަހުގެ ކުޑަ ކުއްޖެއް ބޯޓު ބަންޑުން ޖަހާލިއިރު، ސަލާމަތްވެގެން ދާއިރު، އެމަ ﷲގެ ކުޅަދުންވަންތަކަން އަހަރެމެންނަށް މިކަމުން ވެސް ވަރަށް ބޮޑަށް އެނގިގެން އެބަދޭ. ފަތަން ދަންނަ އެތައް ބަޔަކު މަރުވެ ދިޔަ. އެކަމަކު، 3 މަހުގެ ތުއްތު ކުއްޖާ ސަލާމަތްވި. އިންޝާﷲ، ﷲގެ ރަޙްމަތްފުޅު. ދެން މިއޮތީ ގާފަލި ވިލިނގިލީގަ އޮތް ވަރަށް ފޯރިގަދަ ފުޓުބޯޅަ މެޗެއް ބަލަން މި މީހުން މި ދިޔައީ. ދެން ބެލުމަށް ފަހުގަ އެނަމާ ބޯޓު އެނބުރި އެމީހުންގެ އުފަން ރަށަށް އަންނަން ދަތުރު ފެށީ ވަރަށް ވެސް ފޮނި އުއްމީދަކާ އެކުގަ ކަމަށް ވަނީ. ދެން އެހެން ނަމަވެސް ދަތުރު ކުރަމުން ގޮސް ގާތްގަނޑަކަށް ބައިގަޑިއެއްހާއިރު ވީތަނާ ބޯޓުގެ އިންޖީނު ހުއްޓުން ކަމަށް ވަނީ. ދެން އެއަށްފަހުގަ އެ ބޯޓުގެ ފިލްޓަރު ބަދަލުކޮށްގެން އަލުން މިސްރާބު ޖެހީ އެމީހުންގެ ރަށަށް ދިޔުމަށް. ދެން އެއަށްފަހުގަ މި ހާދިސާ އަސްލު ދިމާވާން ފެށީ. ދެން އެއީ އެރޭގެ ގާތްގަނޑަކަށް 8:30 ހާއިރު ކުއްލި ގޮތަކަށް އެ އޮމާންކަމާއެކުގަ އެމީހުން ދަތުރު ކުރަމުން ދިޔައީ. އެރެއަކީ އެހާ ވައިގަދަ، މިބުނީ މޫސުން އެހާ ގޯސް ރެއެކޭ ވެސް ބުނެވޭކަށް ނެތް، އެކަމް މޫސުން ވެސް ގޯސްވާނެ ކަމަށް ބަލާފަ. ދެން ޖެހޭނެ ވަރަށް ބޮޑަށް ވިސްނަން، އަނެއްކާ ހާއްސަކޮށް ރޭގަނޑު ދަތުރު ކުރާއިރު. އެހެންނު ކުދިން؟ ދެން އޮމާންކަމާއެކު ދަތުރު ކުރަމުން އައި ބޯޓަށް ލޮޅުމެއް އައިސް ބޯޓު ބަންޑުން ޖަހާލި. މި ލޮޅުން އައީ ކީއްވެގެންތޯ އަހަރުމެން އެބަ ބަލާލަން ޖެހޭ. ދެން މި ހާދިސާ ހިނގީ އެ ބޯޓާ ގާތްގަނޑަކަށް 40 ފޫޓެއްހާ ކައިރިން ދުއްވާފަ ދިޔަ މި އަރުތަ ކިޔާ ނަމަކަށް ކިޔާ ދޯންޏެއް، ގާފް ދާލު ތިނަދޫ މަސް ދޯންޏެއް އެ. ދެން އެ ދޯނީގެ މޯހިރުގަ ޖެހުމުން ކަމަށް ބެލެވޭ ކަމަށް ތިނަދޫ ރައްޔިތުން ބުނޭ. ދެން މި ބޯޓުގަ އެހާ ބައިވަރު މުދަލެއް ނެތްކަމަށް ވަނީ. ވަރަށް އެހެންނަމަވެސް ވަރަށް ގިނަ އަދަދަކަށް މީހުން ތިބި ކަމަށް ވޭ، އެއީ 122 މީހުން. ދެން މި ލިޔުމުގަ ބަޔާންކޮށްފަވާ ގޮތުން އެނަމާ ބޯޓުގަ މާގިނަ މުދަލެއް ނެތްކަމަށް ވަނީ. ދެން އެކަމަކު ވަރަށް ގިނަ މީހުންތަކެއް ބޯޓުގެ މަތީގަ ތިބުމުގެ އަސްލަކީ ބޯޓު ބަންޑުން ޖަހާލުމުގެ ސަބަބެއް ކަމަށް ކަމާބެހޭ ބައެއް މާހިރުން ދެކެލައްވާ. އެއީ ވެދާނެ ގޮތެއް ދޯ؟ ބޯޓު ވަރަށް ހުސްކޮށް އޮވެފަ، ދެން ހުރިހާ އެންމެން މައްޗަށް އަރާފަ ތިބީމަ، ލޮޅުމެއް އައިކަމުގަ ވަންޏާއި، އޭތި އަރިއަޅާލުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ އެފަދަ ގޮތެއް ދިމާވެފަ އޮތުމަކީ ވެދާނެ ކަމެއް ކަމުގަ މި ބައެއް ކަމާބެހޭ މާހިރުން ދެކިލައްވަނީ. ދެން މި ހާދިސާގަ އެންމެ ފުރަތަމަ އެހީތެރިވި ބަޔަކީ ރާޅު އުފައްދާފަ ކައިރިން ދިޔަ އެރަށު އަރަތަ ދޯނި ކަމަށް ވޭ. މާނައަކީ 40 ފޫޓު ދުރުމިނުން އަރަތަ ދޯނި ދަތުރުކޮށްފަ ދިޔައިރުގައި ރާޅު އުފެދިގެން ދިޔުމުގެ ސަބަބުން ނޫނީ އެ ދޯނީގެ މޯހިރުގަ ޖެހުމުގެ ސަބަބުން މި އެނަމާ ބޯޓު ބަންޑުން ޖަހާލާފަ މިއޮތީ. އެހެންނަމަވެސް އެމީހުން އެނަމާ ބޯޓުގަ ތިބި މީހުންނަށް އެހީވި ކަމަށްވޭ. ދެން އޭގެ ފަހުން ގާފަލިފް ދާންދޫ މިޔަރެން ކިޔާ ދޯނި އެނަމާ ބޯޓު ކައިރިއަށް ގޮސް އެމީހުންނަށް އެހީ ނުވެ ދިޔަ ކަމަށްވޭ. އެއީ މިހާރު އެމީހުން ވެސް ދަތުރުކޮށްފަ ދިޔައީ އެ ހިސާބުން. އެހެންނަމަވެސް މި ދޯންޏަކީ މަސް ދޯންޏެއް ކަމުގަ ވީތީ އެ ދޯނި މި މީހުންނާ ބަލާ ނުލާ އެމީހުން އެ ބޯޓު ކައިރިން ދިޔަ ކަމަށް ވަނީ އެ ކަނޑުވި މީހުންނަށް އެހީ ނުވެ. ދެން މި ހާދިސާއިން ސަލާމަތްވި މީހުން ކިޔާދިން ގޮތުގަ މިޔަރެން ދޯނީގެ އެހީތެރިކަން ލިބުނު ނަމަ، އެމީހުންގެ ތެރެއިން ގިނަ ބަޔަކު ސަލާމަތްވީސް ކަމަށް ދެކިލައްވާ. އެއީ ވެދާނެ ކަމެއް ދޯ؟ އެމީހުން އެ ބޯޓު ބަންޑުން ޖަހާލާފަ އޮއްވާ ކައިރި ނުވެ، އެމީހުން އެހީތެރި ނުވެ ދިޔުމަކީ އެއީ ވަރަށް ދެރަ ކަމެއް. އެއީ ބަޔަކު ކަނޑުވެފަ ތިއްބާ އެ ބަޔަކަށް ސަލާމަތްކަން ނޫނީ ސަލާމަތެއް ދިނުމަށް އެއްވެސް މަސައްކަތެއް ނުކޮށް ދިޔަކަން އެއީ ވަރަށް ދެރަ ކަމެއް. އެފަދަ ގޮތެއް ތިކުދިން ނުހަދާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. އިނގޭ ކުދިން؟ އެގޮތަށް އެމީހުންގެ އެހީ ލިބުންނަމަ، އެހާ ގިނަ ބަޔަކު މަރުވެ ނުދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނު ކުދިން؟ ދެން ހަމަ އެގޮތަށް ގިނަ ބަޔަކު ސަލާމަތްވީސް ކަމަށް ބައެއް މީހުން ވެސް ދެކޭ. ދެން މިބުނާ ދޯންޏަކީ 12 ޓަނުގެ މަސް އެ ދޯނީގަ ހުރިކަމަށް ބުނެފަ، ދެން އެ ދޯނި ކޫއްޑޫއަށް މަސް ކިރުވަން ދިޔައީ ކަމަށްވޭ. އެހެންވެގެން ކަމަށް ވަނީ އެމީހުން ބަންޑުން ޖަހާލާފަ އެނަމާ ބޯޓުގެ ކައިރިއަށް ނުގޮސް އެމީހުންގެ މަސްކޮޅު ކިރަން ދިޔަ ކަމަށް ވަނީ. އެމީހުންގެ ދޯނީގެ ވަރަށް ބައިވަރު މަސްތަކެއް ހުރުމުގެ ސަބަބުން. ދެން ކަނޑުމަތީގަ އެތަކެއް ބަޔަކު ހާލުގަ ޖެހިފަ ތިއްބާ އަޅާނުލާ ދޯނި ދިޔަކަމީ އެއީ އާންމުންގެ ތެރޭގަ އެންމެ ބޮޑު ހިތްހަމަ ނުޖެހުމެއް އުފެދުނު ކަމަށްވޭ. އެއީ ހަމަ ކޮންމެ މީހަކަސް ވެދާނެ ގޮތެއް. އެކަހަލަ ހާލަތެއްގަ އެއްވެސް މީހަކު ކިތަންމެ ބޮޑު ކަމެއް ޖެހުނު ކަމަށް ވެސް އެމީހަކު އަނެއްބަޔަކަށް އެހީ ނުވެ ދިޔުމަކީ އެއީ އެހާ ރަނގަޅު ކަމެއް ނޫން. އެހެންވީމަ އެކަންކަން އާންމުން ނޫނިއްޔާ އެހެނިހެން މީހުން ވެސް ފާހަގަ ކުރާނެ. އެހެންނު ކުދިން؟ އެހެންވީމަ ތިކުދިންނަށް މިފަދަ ހާދިސާއެއް ދިމާވެއްޖެނަމަ އެހީތެރި ނުވެ ނުދިޔުމަށް މިސް ތިކުދިންނަށް ހަމަ އިލްތިމާސް ކުރަން. އިނގޭ ކުދިން؟ އެއީ މިފަދަ ހާލަތެއްގަ މި ދޯނި އަޅާނުލާ ދިޔުމަކީ ހިތާމަހުރި ކަމެއް ކަމުގަ ގިނަ ބަޔަކު ދެކޭ، އަދި އަހަރުމެން ވެސް އެކަން ގަބޫލު ކުރަން. އެހެންނު ކުދިން؟ ދެން އެނަމާ ހާދިސާއަކީ އޭގެ ޒާތުގަ ހިނގާފާނެ ވަރަށް ނާދިރު ކަމެއްކަމަށް ތިނަދޫގެ ބައެއް މީހުން ބުނޭ. ސަބަބަކީ ރޭގަނޑުގެ އެ ވަގުތެއްގަ ދެން މޫސުމަށް ނުބަލާ ދުއްވުމަކީ ފަރުވާކުޑަވުމުގެ ސަބަބެއްކަމުގައި އެމީހުން ދެކޭ. އަހަރުމެން ތަނަކަށް ފުރާގެން ދާއިރުގަ ވަރަށް ރަނގަޅަށް ބަލަން ޖެހޭނެ އެވަގުތަކު މޫސުން އޮތީ ކޮން ހާލަތެއްގަތޯ. އެހެންވީމަ އެހާ ގިނަ ބަޔަކު ދަތުރު ކުރަމުން ދާއިރުގަ މީހުންނަށްވެސް ވިސްނަން ޖެހޭނެ. އަދި ރޭގަނޑު ދަތުރު ކުރާއިރުގަ ވަރަށް ބޮޑަށް މޫސުމަށްވެސް ބަލަން ޖެހޭނެ. އެހެންވީމަ މޫސުމަށް ނުބަލާ އެމީހުން ދަތުރު ކުރުމަކީ އެއީ ވަރަށް ފަރުވާކުޑަ ވުމުގެ ސަބަބެއް ކަމުގަ ގިނަ ބަޔަކު ދެކޭ. ދެން ތިކުދިންނަށް ފޮޓޯތަކުން މި ފެންނަނީ އޭނަމާ ބޯޓު ބަންޑުން ޖަހާލާފަ އޮތް މަންޒަރާ، ހަމައެއާއެކީގަ ދެން މަރުވި މީހުންގެ މަޤްބަރާތަކާ، ދެން ކަނާތްފަރާތުގަ މިހިރީ އެ މަރުވި 23 މީހުންގެ ފޮޓޯތައް. ވަރަށް ދެރަވޭ މިހާރުވެސް މި މީހުންގެ ފޮޓޯތައް ފެނުނީމަ. ކުއްލިއަކަށް އެއްފަހަރާ އެތައް ބަޔަކު ކަނޑުވެގެން މަރުވެ ދިޔައީތީ. އެހެންނު ކުދިން؟ އެހެންވީމަ މިފަދަ ހާދިސާއެއް ﷲ ރަޙްމަތްފުޅާއެކީގަ ދެން މިންވަރު ނުކުރެއްވުމަށް އަހަރެމެން ޖެހޭނެ ހަމަ ދުޢާ ކުރަން. ދެން އަހަރެމެން ދަތުރެއް ކުރާއިރުގަ ވިސްނަން ޖެހޭނެ އެވަގުތަކު މޫސުން އޮތީ ކޮން ގޮތަކަށްކަން. އެހެންވީމަ މޫސުމަށް ބަލާ ދަތުރުކުރުމަކީ ރައްކާތެރިކަމުގެ ފިޔަވަޅެއް. އެހެންވީމަ އެގޮތަށް ތިކުދިން ވެސް ވިސްނަން ޖެހޭނެ. އިނގޭ ކުދިން؟ ދެން އޭނަމާ ބޯޓުގެ ހާދިސާގަ ސަލާމަތްވި މީހުން އަދިވެސް މި ހާދިސާ ހަނދާން ކުރަނީ ވަރަށް ހިތާމަޔާ ކަރުނައިން ފޯވެ ހިތްދަތި ހަނދާންތަކަކާ ވޭނީ ދުވަހެއްގެ ގޮތުގަ. އެއީ އަހަރުމެންނަށް މިފަދަ ކަމެއް ދިމާވިޔަސް އެ ދުވަސް ހަނދާން ކުރާނެ. ތިކުދިންނަށް އިނގޭނެ އަހަރުމެންނަށް ދިމާވެފަ އޮތް ސުނާމީ ކާރިސާ. އެ ހަނދާންތައް ވެސް ހަމަ ހިތުން ފިލާގެން އަދިއެއް ނުދޭ. އެއީ ވެސް ހަމަ ވަރަށް ބިރުވެރި އަދި އެހާ ނުރައްކާތެރި ދުވަހެއް. ވަރަށް ރާއްޖޭގެ އެތައް ބަޔަކު މަރުވެގެން ދިޔަ ދުވަހެއް އެ ދުވަހަކީ ވެސް. އެއީ 2004 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 26 ވަނަ ދުވަހު. ދެން އެއީ ހާދިސާގެ ބިރުވެރިކަމާ ކުއްލި ސިހުމެއް ގެނުވި ދުވަހަކަށް ވުމުން، މި ހާދިސާއިން އަދިވެސް އަރާނުގަނެވި ތިބި ފަރާތްތައް ތިބި ކަމަށް ވޭ. ހަމައެއާއެކީގަ މި ހާދިސާގަ ދުނިޔެ ދޫކޮށްދިޔަ ހުރިހާ ފަރާތްތަކަށް ދެން ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ﷲ މިންވަރު ކުރައްވާށި. ދެން މީ ހަމަ މިސްގެ ވެސް ދުޢާއެއް. މިސް އުއްމީދު ކުރަން ތިކުދިންނަށް ވެސް އެގޮތަށް، ތިކުދިން ވެސް ހަމަ އެގޮތަށް އެ މީހުންނަށް ހެޔޮ ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރާނެ ކަމަށް. އެއީ އެފަދަ ނުރައްކާތެރި ހާދިސާއެއްގަ އެތައް ބަޔަކު މަރުވެ ދިޔައީ. އެހެންވީމަ އެފަދަ ދުވަހެއް ދެން ތިކުދިންނަށް ވެސް މިންވަރު ނުކުރެއްވުމަށް މިސް ﷲ ޙަޟްރަތަށް ދުޢާ ކުރަން. ދެން މިފަދަ ހާލަތެއް ދިމާ ނުވުމަކީ އެންމެންގެ ވެސް އެދުމެއް. އަދި އަހަރެމެން އެންމެން ހިތްހަމަޖެހިގެން ވެސް އުޅުމަށް ފުރުޞަތު ލިބިގެން ދާނެ ކަމެއް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މި ދުނިޔެ ދޫކޮށްދިޔަ ހުރިހާ ފަރާތްތަކަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރެއްވުމަށް އެދި، އަދި އެމީހުންގެ ޢާއިލާތަކަށް ކެތްތެރިކަން މިންވަރު ކުރެއްވުމަށް އެދި، ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރަން ޖެހޭނެ. ދެން މިއޮތީ ތިކުދިންގެ މިއަދުގެ އެންމެ މުހިއްމު މަސައްކަތް، ސިޓީ. ސިޓީއެއް ލިޔާ ވާހަކަ މިސް ބުނިންދޯ؟ ދެން އެ މަސައްކަތް ކުރާނީ ކުލާހުގަ. އެހެންނަމަވެސް ސިޓީ ލިޔުމުގެ ކުރިން މިސް ބުނިން ޕޮއިންޓުތަކެއް ނަގަން ޖެހޭނެ ކަމަށް. ދެންމެ މިސް މި ކިޔާދިން ހާދިސާޔާ ގުޅިގެން ވަރަށް މުހިއްމު ކަންތައްތަކެއް އެބަ ހުރި. އެހެންވީމަ އެއާ ގުޅިގެން ތިކުދިން ޕޮއިންޓު ނަގާނެ. ދެން މިސް އެކަމަކު ފުރަތަމަ ބަލާލާނަން ސިޓީއަކީ ކޮބާކަން، ސިޓީ ތެރޭގަ ހިމެނެނީ ކޮންކޮން ބައިތަކެއްކަން. އެގޮތުން ސިޓީ މީ އަހަރުމެން މުވާސަލާތު ކުރުމަށް ބޭނުންކުރާ ވަސީލަތެއް ކުރީ ޒަމާނުގަ. މިހާރުވެސް ބޭނުންކުރޭ. އެހެންނަމަވެސް މިހާރު ދެން އާއްމު ގޮތެއްގަ ފޯނު އެއްޗިހިން ވަގުތުން ކަންކަން އަންގާލެވޭ. އެހެނަސް ކުރީގަ ހަމަ އާއްމު ގޮތެއްގަ ލިޔާނީ ސިޓީ، އެއްކުއްޖަކު އަނެއްކުއްޖަކަށް ވިޔަސް، މިހާރު ދެން ފޯނުން ވާހަކަ ދެއްކުނު ކަމުގަ ވިޔަސް. އެހެންނު ކުދިން؟ ދެން އެގޮތުން ސިޓީ އެބަ ހިމެނޭ ދެވައްތަރަކަށް. އެއީ އަމިއްލަ ރަސްމީ ސިޓީއާ ރަސްމީ ސިޓީއާ. ދެން އެގޮތުން އަމިއްލަ ފަރާތްތަކުން އަމިއްލަ ފަރާތްތަކަށް ފޮނުވާ ސިޓީ، އެއީ އޭގެ މާނައަކީ ތިކުދިންގެ ތެރެއިން އެއް ރަޙްމަތްތެރިޔަކު އަނެއް ރަޙްމަތްތެރިޔަކަށް ސިޓީ ފޮނުވުން. އެއީ އަހަރުމެން ނުރަސްމީ ސިޓީއޭ ވެސް ބުނެވިދާނެ. ދެން މި އޮންނަނީ އަމިއްލަ ފަރާތްތަކުން ރަސްމީ ފަރާތްތަކަށް ފޮނުވާ ސިޓީ. މީ ކޮންމެސް ވަރަކަށް ރަސްމީ ސިޓީއެއް. އެކަމަކު އަހަރުމެން އަމިއްލައަށް މިސާލަކަށް ކަމަކަށް އެދިގެން ސަރުކާރުގެ އޮފީހަކަށް ފޮނުވަނީ ކަމަށް ވަންޏާ އެވާނީ އަމިއްލަ ފަރާތްތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީއެއްގެ ގޮތުގަ. ދެން ރަސްމީ ސިޓީ މި ހުންނަނީ ހަމަ ރަސްމީ ފަރާތްތަކުން އަމިއްލަ ފަރާތްތަކަށް ފޮނުވާ ސިޓީ. މިސާލަކަށް ސަރުކާރުގެ އޮފީހަކުން އަމިއްލަ މީހަކަށް ފޮނުވަނީ ކަމުގަ ވިޔަސް އެ ވާނީ ރަސްމީ ސިޓީއަކަށް. ދެން ރަސްމީ ފަރާތްތަކުން ރަސްމީ ފަރާތްތަކަށް ފޮނުވާ ސިޓީއަކީ ހަމަ ސަރުކާރުގެ ދެ މުއައްސަސާޔަކަށް ފޮނުވެމުންދާ ނޫނީ ބަދަލު ކުރެވެމުންދާ ސިޓީ. މިސާލަކަށް ސަރުކާރުގެ އެއް އޮފީހުން އަނެއް އޮފީހަށް ފޮނުވާ ސިޓީ. އެހެންމަ ސިޓީގެ ވައްތަރުތައް މި ތިކުދިންނަށް މިސް އުއްމީދު ކުރަން އެނގިއްޖެ ކަމަށް. އޭގެ މާނައަކީ އަމިއްލަ ރަސްމީ ސިޓީއާ ރަސްމީ ސިޓީއާ. ދެން އަމިއްލަ ރަސްމީ ސިޓީ ތެރޭގަ ހިމެނޭނެ ނުރަސްމީ ސިޓީ ވެސް. ދެން ނުރަސްމީ ސިޓީ މި ކިޔަނީ އަހަރުމެން އަމިއްލަ ފަރާތްތަކުން އަމިއްލަ ފަރާތްތަކަށް ފޮނުވާ ސިޓީ. ދެން އަމިއްލަ ފަރާތްތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީއަށް އަމިއްލަ ރަސްމީ ސިޓީއޭ ވެސް ބުނެވިދާނެ. ދެން މި އޮންނަނީ އަހަރުމެން ސިޓީއެއް ލިޔާއިރުގަ ވަރަށް ވިސްނަން ޖެހޭ ނޫނީ ސަމާލުކަން ދޭންވީ ކަންތައްތަކެއް ހުރޭ. އެގޮތުން ފުރަތަމަ ސިޓީ ނޯޓު ވިސްނުންތެރިކަމާއެކު އަހަރުމެން ކިޔަން ޖެހޭނެ. ސިޓީ ނޯޓެއް ދީފަ އޮތްކަމުގަ ވަންޏާ ސިޓީ ލިޔުމުގެ ކުރިން އޭގަ ބުނެފަ އޮންނަނީ ކޮންކޮން ބައިތަކެއްކަން، ހިމަނަން ޖެހިފަ އޮންނަނީ ކޮން ބައިތަކެއްކަން. ދެން މިއޮތީ އޮނިގަނޑު. މިސް ކުރިން ވެސް ބުނެފިން އޮނިގަނޑެއްގެ ވާހަކަ. އެ އޮނިގަނޑަކީ ވަރަށް މުހިއްމު ބައެއް. އަހަރުމެން ކޮންމެ ވައްތަރެއްގެ ސިޓީއެއް ލިޔުނު ކަމުގަ ވިޔަސް، ކޮންމެ ސިޓީއަކަށް ވެސް ވަކި ވައްތަރެއްގެ އޮނިގަނޑެއް އޮންނާނެ. އެހެން އެގޮތުން ސިޓީގަ ހިމަނަން ޖެހޭ ހުރިހާ ބައިތަކެއް ވެސް ހިމަނަން ޖެހޭނެ. އެއާއެކީގަ އޮނިގަނޑުގަ ހިމަނަން ޖެހޭ ބައިތައް ހުންނަންވާ ތަރުތީބު ވެސް ބެލެހެއްޓެން ޖެހޭ. ދެން ހަމައެއާއެކީގަ ސިޓީ ނޯޓުގަ ހިމެނޭ ހުރިހާ ނުކުތާއެއް ސިޓީގަ ހިމަނަން ޖެހޭނެ. އެއީ ސިޓީ ލިޔާށޭ ބުނެފިއްޔާ ސިޓީ ނޯޓެއް އޮންނާނެ. އޭގެ މާނައަކީ ސިޓީ ލިޔަން ޖެހޭ ޕޮއިންޓްތަކެއް އޮންނާނެ. އެހެންމަ އެ އެއްޗިހިތައް ޖެހޭނެ ސިޓީ ނިމޭއިރުގަ ފުރިހަމަޔަށް އެ ސިޓީ ތެރޭގަ ހިމެނިފަ ހުންނަން. ދެން މިއޮތީ ސިޓީ ލިބެން ޖެހޭ ފަރާތާ އެކަށީގެންވާ ބަސްމަގެއް ބޭނުން ކުރި. އޭގެ މާނައަކީ އާދައިގެ ހަޑި ބަހުރުވައިން ސިޓީއެއްގައެއް ނުލިޔާނެޔޭ. ސިޓީ ލިޔާއިރުގަ ރީތި ވަރަށް ފުރިހަމަ އިބާރާތްތަކެއް ބޭނުންކޮށްގެން ރީތި ބަހުރުވަޔަކުން ލިޔެފަ ހުންނަން ޖެހޭނެ. ދެން ސިޓީގެ އިބާރާތްތައް މާ ދިގު ނުކުރުމަށް ވެސް ވިސްނަން ޖެހޭނެ. މާ ދިގުވެގެން ގޮސް އެ އިބާރާތުގަ ބުނާ އެއްޗަކީ ނޫނީ އެ ޖުމްލާގަ ބުނާ އެއްޗަކީ ކޯއްޗެއް ކަމެއް ނޭނގޭހާ ދިގުވެގެން ދިޔާމަ އެހާ ރީއްޗެއް ނުވާނެ ސިޓީގެ. އެހެން މިވެސް ވަރަށް މުހިއްމު ކަމެއް ނޫނީ ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް ސިޓީއެއް ލިޔާއިރު. އިނގޭ ކުދިން؟ ދެން މިއޮތީ ސިޓީ ލިޔަން ބުނެފައިވާ ދިގުމިނަށް ފެއްތުން. އޭގެ މާނައަކީ ދިގު ނުކުރުން. މިހާރު ބައެއް ހާލަތުގަ ސިޓީ ލިޔާއިރުގަ ބުނެފަ އޮވެދާނެ މައިގަނޑުގަ ހިމަނަން ޖެހޭނީ ގާތްގަނޑަކަށް 10 ފޮޅުވަތޭ ނޫނީ ހަތް ފޮޅުވަތޭ. އެހެންވީމަ އެ މިންވަރަށް ލިޔާނީ. އެއީ ދިގު ނުކުރާށޭ ބުނެފައި ވަރަށް. ދެން ރަސްމީ ސިޓީއެއް ވެއްޖިއްޔާ އޮންނަން ޖެހޭނެ ސަރުކާރުގެ ނިޝާން. ދެން ހަމައެއާއެކީގަ އެ ތަނަކުން ފޮނުވާ ސިޓީގެ ނަންބަރު އޮންނަން ޖެހޭނެ. އޭރުން އިނގޭނެ އެ ސިޓީ އެއީ ކޮން ތަނަކުން އާ ކިތައްވަނަ ނަންބަރުގެ ސިޓީކަން. މިވެސް ވަރަށް މުހިއްމު ކަމެއް. މީ ރަސްމީ ސިޓީގެ މުހިއްމު ކަމެއް. އިނގޭ؟ ދެން އަހަރުމެން އަމިއްލައަށް ލިޔަން ޖެހޭ ސިޓީގެ ކޮންމެހެން ނުޖެހޭނެ ނަންބަރު ޖަހާކަށެއް. ދެން ސިޓީގަ ސޮއިކުރާ މީހާގެ މަގާމާ ދެ ތާރީހު ވެސް ލިޔަން ޖެހޭނެ. އޭގެ މާނައަކީ ހިޖުރީ ތާރީހާ މީލާދީ ތާރީހު. ދެން ރަސްމީ ސިޓީއެއްގެ މުހިއްމު ބައިތައް މިހާރު މީގަ ތިރީގަ ބުނެދީފަ މިވަނީ. އެހެންމަ ދެން އެކަމަކު އަހަރުމެން މިއަދު ލިޔަން މިއުޅެނީކީއެއް ރަސްމީ ސިޓީއެއް ނޫން، އަމިއްލަ ސިޓީއެއް. އެހެން ކުދިން އެހެންމަ އަހަރުމެން ފުރަތަމަ ވިސްނަން ޖެހޭނީ އަމިއްލަ ސިޓީއެއްގެ ވެއްޖިއްޔާ ހުންނާނެ ކަންތައްތަކަށް. އެހެންމަ އަމިއްލަ ސިޓީ ކޮންމެހެން ނުޖެހޭނެ ނިޝާން ޖަހާކަށެއް. ދެން އެކަމަށް ސިޓީ ފޮނުވާ މީހާގެ ސޮއި އޮންނަން ޖެހޭނެ. ދެން ކޮންމެސް އެއް ތާރީހެއް އޮންނަން ޖެހޭ. ދެން މިއޮތީ އޮނިގަނޑު. ފުރަތަމަ އަހަރުމެން އަމިއްލައަށް ލިޔާ ސިޓީއެއް ކަމުގަ ވިޔަސް، ކޮންމެ ސިޓީއެއްގަ ވެސް އޮންނަން ޖެހޭނެ ބިސްމި. ދެން އެންމެ ފުރަތަމަ ރޮނގުގަ އޮންނަން ޖެހޭނީ އެ ފޮނުވާ ފަރާތުގެ އެޑްރެސް. އޭގެ މާނައަކީ ތިކުދިން ފޮނުވަންޏާ ތިކުދިން ގޭގެ އެޑްރެސް. ދެން ދެވަނަ ރޮނގު އޮންނަން ޖެހޭނީ އެއީ ކޮން ރަށެއްކަން. މިސާލަކަށް ދުވާފަރު ވެއްޖިއްޔާ ދުވާފަރު. ދެން ތިންވަނަ ރޮނގުގަ މި އޮންނަނީ އެއީ ކޮން ގައުމެއްކަން އެނގޭނެ ބައި. އެ ބަޔަކީ އަހަރުމެންނަކީ ދިވެހިރާއްޖެކަން. އެހެންމަ އެތާ އޮންނަން ޖެހޭނީ ދިވެހިރާއްޖެ. ދެން އާ ފެށުމަކުން ފަށާއިރުގަ އެއް ރޮނގު ދޫކޮށްލާފަ ފަށަން ޖެހޭނީ ދެން ފެށުމުގެ ފުރަތަމަ ބައިގަ އޮންނަން ޖެހޭނީ އަހަރެމެން ފޮނުވާ މި ސިޓީ ލިބެންވާ ފަރާތުގެ ނަން. މިސާލަކަށް ތިކުދިން ރައްޓެހި ކުއްޖާގެ ނަން ލިޔާނީ ފުރަތަމަ ފޮޅުވަތުގަ. ދެން ތިރީ ފޮޅުވަތުގަ ހަމަ އާ ފެށުމެއްގަ ލިޔާނީ ދެން ވެދުމާ ސަލާމް ނޫނީ ހެޔޮ ދުޢާޔާ ސަލާމް. މިހެން ވެސް ބޭނުން ކުރެވިދާނެ. އެ މީ ރަސްމީ ސިޓީއެއް ނޫންވީމަ. އިނގޭ ކުދިން؟ ދެން ބުނަން ބޭނުންވާ ބައިތައް ދެން ހުރި ރޮނގުން އޭނދީ އަނެއްކާވެސް އާ ފެށުމެއް. އެ ބައިތަކުގަ ލިޔާނީ ދެން އަހަރެމެން އެއްކަލަ ސިޓީ ނޯޓެއް ހެދީމެއްނު. އެ ނޯޓުގަ ހުރި މުހިއްމު ޕޮއިންޓުތައް ސިޓީގަ ހިމަނާނީ ނޫނީ ރައްޓެހި ކުއްޖާޔަށް ތިކުދިން ބުނަން ބޭނުންވާ ވާހަކަތައް އެ ބައިގަ ބުނާނެ. އެ ބަޔަށް މި ކިޔަނީ މައިގަނޑު. އެ މައިގަނޑުގަ ލިޔާ ހުރިހާ ބައެއް ނިމުނީމަ ދެން އަންނާނީ ނިންމުން. އޭގެ މާނައަކީ ނިންމާ އިބާރާތް. ދެން ނިންމުމަށް އަހަރެމެންނަށް ބޭނުން ކުރެވިދާނެ ހުރިހާ ކަމެއް ނިމިފަ، އިޙްތިރާމާ ސަލާމާއެކު ބުނަމޭ ނޫނީ އިޙްތިރާމް ގަބޫލު ކުރުން އެދެމޭ. ދެން މިއޮތީ ތާރީހު. ތާރީހު ޖަހާއިރުގަ ކޮންމެސް އެއް ތާރީހެއް ޖެހިދާނެ. ތިކުދިން މީލާދީ ތާރީހު ޖެހިޔަސް ރަނގަޅުވާނެ، ހިޖުރީ ތާރީހު ޖެހިޔަސް ރަނގަޅުވާނެ. ދެން އޭގެ ތިރިން ވާތްފަރާތުގައި އޮތީ ތިކުދިންގެ އަމިއްލަ ކަން ދައްކާދިނުމަށް ދިވެހި ސިޓީތަކުގަ ބޭނުންކޮށްފަ އޮންނަ ބައިތަކެއް. އެއީ ހާދިމްކުމް، ހާދިމަތުކުމް. ހާދިމްކުމް ބޭނުންކުރާނެ ފިރިހެނަކު ނޫނީ ފިރިހެން ކުއްޖަކު ލިޔަނީ ކަމުގަ ވަންޏާ. ދެން ހާދިމަތުކުމް ލިޔާނީ އަންހެން ކުއްޖެއް ނޫނީ އަންހެނަކު ލިޔަނީ ކަމުގަ ވަންޏާ. ދެން ސޮއެ އެއީ މެދުރޮނގުގަ. ދެން ތިރީގަ އޮތް ބައިގަ މިއޮތީ ފޮނުވާ ފަރާތުގެ ނަން. އޭގެ މާނައަކީ ތިކުދިންގެ ނަން ނޫނީ އެ ފޮނުވާ ކުއްޖެއްގެ ނަން. ދެން ކަނާތް ފަރާތުން އެންމެ ތިރީގަ މިއޮތް ތިން ރޮނގުގަ މިއޮތީ ތިކުދިން އެންމެ ފުރަތަމަ އެޑްރެސް ކުރި ކުއްޖެއްގެ ގޭގެ ނަމާ، އެމީހުންގެ ރަށާ، ދެން ދިވެހިރާއްޖެ. އެހެން ލިޔުނީމަ އެއޮތީ ނުރަސްމީ ސިޓީއެއް ލިޔެވިފަ. ދެން މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް މި ސިޓީ ލިޔަންޖެހޭ ގަވާއިދު އެނގިއްޖެ ކަމަށް. މި އޮނިގަނޑަށް ބަލާގެން ތިކުދިން ސިޓީ ލިޔާނީ ކުލާހުގަ. އެހެން ނަމަވެސް ތިކުދިން މިސް ދެންމެ ކިޔާދިން އެނަމާ ބޯޓު ކާރިސާގެ މުހިއްމު ޕޮއިންޓުތައް ނަގަން ޖެހޭ. ދެން މިއޮތީ ތިކުދިންގެ މަސައްކަތް. އޭގެ މާނައީ ސިޓީ ލިޔުމަށް ބޭނުންވާ މުހިއްމު ޕޮއިންޓުތަކެއް މިސް އަދި ބުނެލަދޭނަން. މިހާރު ސިޓީއަކުން މީހަކަށް އެއްޗެއް އަންގަން ބޭނުންވާ ނަމަ، އެކަމެއް ހިނގި ތާރީހު އޮންނަން ޖެހޭނެ، ވަގުތު އެނގެން ޖެހޭނެ، ދެން އެއީ ކޮން ތަނެއްކަން އެނގެން ޖެހޭނެ، އަދި އެއީ ކޮން އެއްޗެއްކަން ނުވަތަ މީހުން ކަމުގަ ވަންޏާ މީހުން ވެސް އެނގެން ޖެހޭނެ. ދެން ހާދިސާ ހިނގަން މެދުވެރި ސަބަބު ވެސް ބުނެދޭން ޖެހޭނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއްޗެއް ލިޔަނީ ނޫނީ ސިޓީއަކުން އެހެން މީހަކަށް އެއްޗެއް އަންގަން ބޭނުން މިވަނީ ކޮންމެސް ސަބަބަކާ ހުރެ ދޯ. އެހެން އެ ހާދިސާއެއް އަންގަން ބޭނުންވަންޏާ އެ ހާދިސާ ބުނެދޭއިރުގަ އެކަން ހިނގި ސަބަބު ވެސް ބުނެދޭން ޖެހޭނެ. ދެން މީހަކަށް ވިޔަސް، ތަނަކަށް ވިޔަސް، ނުވަތަ އެއްޗަކަށް ވިޔަސް، ގެއްލުންވި ވަރެއް ވެސް އަހަރުމެން ބުނެދޭން ޖެހޭނެ. ދެން ސަލާމަތްވި ތަކެއްޗާ މީހުންގެ އަދަދު ވެސް ބުނެދޭން ޖެހޭނެ. އަދި ސަލާމަތްވި ގޮތް ވެސް ބުނެދޭން ޖެހޭނެ. އިނގޭ ކުދިން؟ އެހެން މި ބައިތަކަށް ތިކުދިން ސިޓީ ނޯޓު ޕޮއިންޓް ފޯމަށް ލިޔާނީ އެނަމާ ބޯޓު ކާރިސާގެ ބައިތައް ކިޔާފަ. ދެން މި މަސައްކަތް ކުރާނީ ތިކުދިންގެ ކުޑަފޮތުގަ. އިނގޭ ކުދިން؟ އެހެންމަ ކުރީ ސްލައިޑްގަ މިސް ތިކުދިންނަށް ބުނެދީފަވާ ކަންތައްތަކަށް ބަލާފަ ނޫނީ، އެ ބައިތަކަށް ބަލާފަ ތިކުދިން ހަދަންވީ ގޮތަކީ އެނަމާ ބޯޓު ކާރިސާގަ ހިނގާފައިވާ ނަމަ، އެ ބައިތަކުގެ މައްޗަށް ބިނާކޮށްފަ ސިޓީ ނޯޓެއް ތައްޔާރު ކުރާށޭ. ދެން މި ނޯޓު ތައްޔާރު ކުރާނީ ޕޮއިންޓް ފޯމަށް. އެހެން ޕޮއިންޓް ފޯމަށް ނަގާއިރުގަ މިސް ތިކުދިންނަށް މިސާލެއް ވެސް ބުނެލަދޭނަން. އެގޮތުން މިސާލަކަށް އަހަރެމެންނަށް ބުނެވިދާނެ، އެނަމާ ބޯޓު ބަންޑުން ޖަހާލީ 2004 ވަނަ އަހަރު މާޗު މަހުގެ 27 ބުދަ ދުވަހުގެ އިރާކޮޅުގެ ވަގުތެއްގައި. މީ ޕޮއިންޓް ފޯމަށް ލިޔާ ގޮތް. ދެން އޭގެ އެހެން ބައިތައް ދެން ތިރީގަ ތިކުދިން ހަމަ ޕޮއިންޓު ޖަހާފަ ބައިބައި ވަކިވަކިން ތިކުދިން ސިޓީގަ ހިމަނަންޖެހޭ ހުރިހާ ބައެއް މި ކާރިސާގަ ދިމާވި ކަންތައްތައް، މަރުވި މީހުންގެ އަދަދު، ނޫނީ ސަލާމަތްވި މީހުންގެ އަދަދު، ދިމާވި ހުރިހާ ކަމެއް ތިކުދިން ނޯޓް ކޮށްލަން ޖެހޭނީ މި ތިރީގަ އޮތް ޕޮއިންޓުތަކުގެ މިސާލާ އެއްގޮތަށް. އިނގޭ ކުދިން؟ މިސް އުއްމީދު ކުރަން ތިކުދިން ސުކޫލަށް އަންނައިރުގަ މި ބައިތައް ފުރިހަމަ ކޮށްގެން އަންނާނެ ކަމަށް. އެހެންމަ މިހާ ހިސާބުން ތިކުދިންނަށް މިއަދު މިސް ބުނެދޭން އުޅުނު ފިލާވަޅު އޮޅުން ފިލި ކަމަށް އުއްމީދު ކުރަން. ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އަދި އުފާވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. DPS ޓެލެކްލާސް.